ព្រះរួមជាតិជាទីគោរពប្រាប់អានពីសព្ទាមុននៅក្នុងនទីខ្មែរក្រកឡើងខ្ញុំបានលើកយកបញ្ហាការបោះឆ្នោតមកជម្រាបបងប្អូនរួមជាតិឲ្យយល់ពីការសម្រេចចិត្តត្រូវគឺសូមបងប្អូនរួមជាតិមិនត្រូវនាំគ្នាទៅជួយគណៈបព្វជិជនក្រោមការដឹកនាំវីរិឆានហ៊ុនសែនឲ្យនៅដឹកនាំប្រទេសយើងតទៅទៀតដាច់ខាតហើយមូលហេតុទាំងឡាយដែលនាំឲ្យយើងហ៊ានអាកាត់និងហ៊ានបដិសេធចំណងយើងជាប្រជាប្រដ្ឋខ្មែរជាមួយនឹងគណៈបព្វជិជនឬគណៈបព្វយុនេះខ្ញុំបានធ្វើអត្ថាធិប្បាយទៅគ្រប់ជ្រុងជ្រោយហើយដែរតែដោយសារខ្ញុំបានឮនិងបានឃើញនាយកខុនសានជាប្រធានគណៈបព្វជិជនឬគណៈបព្វយុនេះបានប្រើល្បិចសពបញ្ញាដើម្បីកំហែងគម្រាមប្រជាប្រដ្ឋខ្មែរតាមអំពើចិត្តដូចជាកំហែងគម្រាមប្រជាប្រដ្ឋណាដែលមិនត្រូវបោះឆ្នោតចាត់ទុកជាបុគ្គលរំលោភច្បាប់ជាក្រុមប្រឆាំងជាក្រុមធ្វើបដិវត្តពណ៌វាចោតប្រជាប្រដ្ឋ20ប្រជាប្រដ្ឋអាងតែប្រជាប្រដ្ឋខ្មែរមានការយល់ដឹងមានកម្រិតនេះមិនមែនជាមេដឹកនាំប្រទេសដែលមានបុគ្គលិកលក្ខណៈគួរឲ្យគោរពរបស់ប្រជាប្រដ្ឋជាម្ចាស់អំណាចនោះឡើយនេះនៅប្រទេសកម្ពុជាប្រជាប្រដ្ឋខ្មែរមានការអនុគ្រោះចំពោះមេដឹកនាំព្រីបសាយបែបនេះនាំឲ្យមេដឹកនាំចេះតែរំលោភលើតួនាទីរបស់ប្រជាពលរដ្ឋគួរឲ្យខ្មាសអៀនបំផុតតែទុយទៅវិញបើនៅប្រទេសសេរីជឿនលឿនវិញនារីខានមិនតែនឹងបាក់មុខមិនខានតែយើងក៏មិនដែលឃើញនៅប្រទេសជឿនលឿនមេដឹកនាំរបស់គេមិនដែលហ៊ាននិយាយឬធ្វើអ្វីរំលោភលើប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចរបស់គេម្ដងណាឡើយករណីនេះយើងក៏សូមរំលឹកនិងដាស់តឿនដល់មេដឹកនាំខ្មែរទាំងឡាយឲ្យរៀនយល់ដឹងពីតួនាទីរបស់ខ្លួនដែរជាអ្នកបម្រើប្រជាពលរដ្ឋនេះត្រូវចេះគោរពប្រជាពលរដ្ឋជាម្ចាស់អំណាចនៃប្រទេសនេះផងហើយកុំអាងតែខ្លួនមានបុណ្យស័ក្តិបែរជាប្រាជ្ញាសម្ដីរបៀបមនុស្សព្រីដូចបីសាយជាបាញ់មានមុខនេតិជារដ្ឋមន្ត្រីការទូតជាតិកម្ពុជាបែរជាប្រើពាក្យត្រីផ្សាយថានឹងវាយប្រជាពលរដ្ឋឲ្យបាក់ថ្មីហើយមានម្នាក់ទៀតក៏មាននាយជារដ្ឋមន្ត្រីគឺថ្មិលវងសូតបានហាមាត់ដោយអធិជនខ្មាស់ថានឹងយកគុលរស្មីវាយសំពងក្បាលនារីដែលហ៊ានតវ៉ាចុះចំណាយរិឆាហ៊ុនសែនវិញមិនបាច់ខ្លែងទេម្នាក់នេះបងប្អូនបានដឹងបានឮស្ទើររាល់ថ្ងៃគឺវាគំរាមសម្លាប់អ្នកណាប្រឆាំងនឹងវាដែលមិនលុះពេលហើយនេះជាឧទាហរណ៍ដែលវាបានបំពងសម្លេងគំរាមថាអរចុះដល់មើលគឺមកខ្ញុំដឹងនឹងតាំងពីដល់ខ្វះហើយជាដើមចុងឆ្នាំ2013ដាក់ដើមឆ្នាំ2014គឺពួកវាអស់បាត់បាទបាទហើយនោះត្រូវតែទីដល់ទៅវិញហើយទីដល់ផ្សារហើយទីដល់ផ្ទះបានគ្រប់ពូនគឺគេក៏បាត់យកថ្ងៃទី29ខែធ្នូ2013ជាថ្ងៃបែបប្រាក់ក្រុមនេះបើខ្ញុំឃើញពីពេលហ្នឹងណាបាទនេះជាផ្ខតាបង្ហាញឲ្យយើងឃើញច្បាស់ថាបើប្រទេសខ្មែរយើងមានមន្ត្រីសុតិឈ្មោះជាថ្មិលបីសាច់ហើយបែរជាមកទុកប្រជាពលរដ្ឋដែលជាម្ចាស់អំណាចប្រែជាខ្មាំងសត្រូវរបស់ខ្លួនទៅវិញតើគួរឲ្យប្រជាពលរដ្ឋត្រូវដាក់ទោសពួកនេះបែបណាដែរដូចខ្ញុំបានជម្រាបខ្លះខ្លះរួចមកហើយថាប្រជាពលរដ្ឋជាម្ចាស់អំណាចរបស់ប្រទេសដូច្នេះទាំងអ្នករដ្ឋការគ្រប់ក្រសួងរហូតដល់នាយករដ្ឋមន្ត្រីគឺជាអ្នកបម្រើរបស់ប្រជាពលរដ្ឋជាការពិតណាស់ដែលច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាណាចក្រកម្ពុជាបានកំណត់រយៈពេល5ឆ្នាំម្ដងតម្រូវឲ្យមានការបោះឆ្នោតជាតិដើម្បីជ្រើសរើសតំណាងរាស្ត្រឲ្យមកធ្វើការបម្រើប្រជាពលរដ្ឋដូច្នេះការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រនេះបានសេចក្តីថាអ្នកដែលមកចូលឈ្មោះជាតំណាងរាស្ត្រនេះ
คือมอกสมสิกได้ตุกจัดพี่มิจฉามนายคือปิจิปรอดขมายนี่เองแต่กูอัศดายនៅប្រទេសយើងពួកតំណាងរាជធានីច្រើនពិសេសគណៈបព្វជិជនក្រុមការដឹកនាំរបស់លោករិឆានហ៊ុនសែនបែរជានាំគ្នាធ្វើច្បាប់ផ្សេងផ្សេងរឹតត្បិតដល់ប្រជាពលរដ្ឋក្នុងការចែកដីសង្គមកិច្ចគ្មានការកំណត់តាមច្បាប់ត្រឹមត្រូវតែពួកនេះបែរទៅរួមជាមួយនឹងលោករិឆានហ៊ុនសែនចែកដីសម្បត្តិសេដ្ឋកិច្ចឲ្យទៅពួកអុកញ៉ាលោកពូវិនិយោទុនរាប់លានលេខតាក្នុងរយៈ99ឆ្នាំនេះជាករណីមួយក្នុងចំណោមករណីដទៃទៀតដែលពួកតំណាងរាគណៈបព្វជិជនក្បត់នៅជាតិមាតុភូមិហើយដែលអាក្រក់បំផុតនោះគឺនាយរិឆានហ៊ុនសែនមិនព្រមប្តឹងទៅតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICJ ប្តឹងសារឬសន្ធិសញ្ញាខុសច្បាប់ដែលលោករិឆានហ៊ុនសែននិងហេងសំរិនបានចុះហត្ថលេខាខុសច្បាប់ជាមួយនឹងរដ្ឋមន្ត្រីការបរទេសយួនងៀងកូតាច់ពីឆ្នាំ1979 1982 1983និង1985មិនតែប៉ុណ្ណោះពួកតំណាងរាស្ត្រក្បត់ជាតិទាំងនេះបែរជាចំណំស្ងៀមទុកឲ្យលោករិឆានហ៊ុនសែនធ្វើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ដែលធ្វើឲ្យសន្ធិសញ្ញាខុសច្បាប់ពីឆ្នាំដែលបានជំរាបខាងលើឲ្យប្រែក្លាយទៅជាសន្ធិសញ្ញាត្រូវច្បាប់ដែលជាហេតុធ្វើឲ្យប្រទេសកម្ពុជាខាតកោះត្រល់កោះកញ្ចក់ស្អាតយ៉ាងធំធេងនិងដែនសមុទ្រ 30,000 គីឡូម៉ែត្រដុល្លារទៅយួនគួរឲ្យស្លុតរំពឹតចិត្តហួសប្រមាណលើសពីដែនសមុទ្រនឹងកោះដ៏ធំធេងបុគ្គលហ៊ុនសែនបែរជាអួតគេការបោកប្រជាប្រដ្ឋខ្មែរថាកម្ពុជាបានចំណេញដីពីយួនរាប់រយគីឡូម៉ែត្រដុល្លារទៅវិញតែចំពោះការបាត់បង់ទឹកដីដ៏មហាសាលនេះលោកសៀងពេងសែប្រធាននៃគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងរួមនឹងអ្នកឯកទេសមួយចំនួនបានបកស្រាយបញ្ជាក់ពីការបាត់បង់ទាំងអស់នេះរួចមកហើយអំពើបំភ្លេចបំផ្លាញជាតិរបស់លោករិឆានហ៊ុនសែនជាង33ឆ្នាំមកនេះគួរណាស់តែជាប្រដ្ឋខ្មែរអូកោវាគេទម្លាក់ពីមុខតំណែងកុំឲ្យវាបន្តកាន់អំណាចតទៅទៀតឲ្យសោះបើជាប្រដ្ឋនៅតែអនុគ្រោះវាឲ្យវាបោកតាមរយៈការបោះឆ្នោតតទៅមួយអាណត្តិទៀតប្រទេសកម្ពុជានៅរលីមិនខានឡើយលោកជាមន្ត្រីបងប្អូនច្រើនលើកមកហើយថាការបោះឆ្នោតជាតិនៅអាណត្តិទី6ដែលនឹងប្រព្រឹត្តទៅនៅថ្ងៃទី29កក្កដាខាងមុខនេះខ្ញុំបានជម្រាបបងប្អូនច្រើនលើកមកហើយថាពេលនេះវាប្រើគ្រប់មធ្យោបាយដើម្បីធ្វើយ៉ាងណាឲ្យតែបានកាន់អំណាចនិងលើកកម្ពុជាទៅឲ្យជាវាយគឺយួននេះឯងដូច្នេះសូមបងប្អូនពិចារណាឲ្យបានម៉ត់ចត់មែនទែនសូមកុំធ្វើតាមលោករិឆានហ៊ុនសែននេះសោះគឺបងប្អូនត្រូវមានសេចក្តីក្លាហានសមដូចព្រះពុទ្ធបានសម្ដែងថាអត្តាហិអត្តនោនិថោខ្លួនទីពឹងខ្លួនការពិតសន្តជាតិយើងត្រូវពឹងលើគេហើយពេលនេះភាគច្រើនខាងលោកសេរីគេកំពុងតែជួយប្រជាប្រដ្ឋខ្មែរយើងតែនៅមិនតាន់គ្រប់គ្រាន់ទេការដែលសំខាន់គឺបងប្អូនជាប្រជាខ្មែរខ្លួនឯងនេះហើយដែលត្រូវតែរួមរួមគ្នាចងគ្នាជាបាច់ប្រឆាំងនឹងរាជាហ៊ុនសែននេះត្រូវហ៊ានធ្វើពលីកម្មតស៊ូលើកឡើងក្នុងឋានៈខ្លួនយើងជាម្ចាស់អំណាចហ៊ានលើកឡើងប្រឆាំងនឹងរបបផ្ដាច់ការរបស់រាជាហ៊ុនសែននេះសូមបងប្អូនចងចាំថាបើកណ្ណាជាបរិវត្តមកយើងងើបប្រឆាំងទាំងអស់គ្នាពួកលោករិឆានហ៊ុនសែនវាមិនហ៊ានចាប់បងប្អូនទេតែបងប្អូននៅបែកគ្នាវានឹងចាប់នឹងធ្វើបាបបងប្អូនហើយដូច្នេះផ្លូវមានតែមួយទេគឺត្រូវងើបរួមគ្នាតែម្ដងទើបបានទទួលនៅជោគជ័យគឺវាមិនអាចរកគុកមកដាក់បងប្អូនបានទេមួយជាមានអ្វីខ្លាំងជាងសន្តិភាពភាពរបស់បងប្អូននេះឡើយបើបងប្អូនបានងើបឡើងប្រឆាំងនឹងរបបវេរិឆាននេះទាំងអស់គ្នាហើយអន្តរជាតិ
ก็มันเอาได้ชอมืออยู่ได้ที่หนึ่งเนี่ยรัฐเพียบโจรมาช่วยทุกอันตรากุมยืมบ้านอย่างนี้มึงช่วยบำพัดจ้องมึงจับนิสโสมบำพูนดังถ้าผู้ยืมจีบเจี๊ยบรักทำไมในคราวปฏิมาได้พลิดเพลินจีบเมตตาภูมิดาวนาลายที่ยืมบ้านจำหน่ายเปลือกหนึ่งพระวิฆาดำใบดำใบเช่นประตูปัตตกรรมองรุ่นมาเตะอันตรายเกียรติอ้อยก็ช่วยเมดากรรมเกียรติเราแสนกำซัดเราบอกอยู่นี่ขวมเราเต็มไปด้วยจมเนื้อถาบักทำไมจังเลวขนองสลบจังเลวกราวสลบส้มขณีประชังอย่างคลั่งคลาจนเลือดระบอบเบนทางทนแต่นี้เบียร์นั่งดูลหายรุ่นยีส่งส่งเหมือนการลอยอีกยมเชิดทางสาวิจุขมายที่พวกโลกเรียบเรียงคือมามุนนับที่เรามีท่าจารอนอเมริกดาวที่กระได้กรุปรอบอ่านกลายมาสมัครมาคุณส่งจึงเรียบเรียงนักดาวิจุขมายที่พวกโลกที่กรุปรอบอ่านเรื่องระบบมาเยอะนาวเวชง่ายเดี๋ยนะแต่ดังประกาศคือยุ่นบรรโจมากนาวเป็นสกัดต้องคุ้มเพลิดเพลินไปเจอประโยชน์ยุ่นเมียนจิตมาโรยลิ้นเนี่ยโยตามสุทธะตาดีคามิโทนาชามปีปันดับสมัยประเจนยุ่นเมียนดาวเตาเก้าสับประมวยลิ้นกันละนี่แบบไอ้โดยการปั้นประมาณรบอองการสหประชาชาติบาเวียวิจูนเฮียเวียแต่ดับเรียนเนี่ยที่โจมตกหมายเราอนาตีประมุยสมุกนี่แต่ประเด็นนายเยอะก็หนึ่งคล้ายแต่ชี้จนชี้เพื่อแตกไรบาเชียมาจากรกนู้ก็ได้จบแต่ท้ายนี้หมายก็บางเรายุ่นหรือเล็กจะสักจะหายก็แต่ปูอาสินเจยุ่นนายเอ็ดอาร์เปอร์ธาประเทศชี้หนึ่งคล้ายแต่ชี้เอาไว้อนาคตคนขมายหนึ่งและเยี่ยที่สกอบอร์เต้อย่างนั้นมีนเม็ดเนสดับในประเทศออสเตรเลียบางส่วนช่องทางแต่ว่าสะอาดสับไงตัวนาบัดหายมันรู้ซอกแต่มันไรมันจะลือเจงมาสับปรับลูกปูติดจะส่วนเจงแต่ตัวนาบัดหายนะยังก็มันดังของเต้ยังบัดดานโอเคออร์ลินหรือเซอร์แต่ออร์ลินบ่าไรสมัยนี้เมนซาลมุยโต้งแต่บางจับประชันธาตำนาจิตประกอบโลกัมพูชีมันเม้นแนวหนึ่งอาจจะกับควางในยืนสอบนาโนเต้ตำนาจะสกมัยได้ติดหายคือไม้หนึ่งกลมนกน้องเรียบรำเรียบเรงเนาะนี่เจ้านานาตะชีวบาลจึงดังตะธาได้จีโมงหนึ่งเนี่ยมันยังไม่ได้หรือถึงโรงสอสอนุคือจะชนโรงครัวรอนเอาแต่จะได้กอดคลาดอักควานแต่สมรสเฮยสมรสติดถ้าบางมันเพื่อตามไปเชื่อระบบเวียเต้เวียนหนึ่งลุกระบบเรียนนิยมเจ้าจำนวนได้ระบบสาธารณรัฐลิงจังท่าวัดอาสังเชียงมวยนี่กลายเชื่อเวียระวังตึกนอจูหรือกับปูกระดวยเฮยบางเชื่ออาอังดิชนะแต่เวียก็ลองมาเชียงวิ่งท่าเอาหนูโกรุมดูอาดาลธาเจกาเป็ดอาจนึงมันเมนเจกาเป็ดให้อาดาลธาเกี่ยมันชาวเตนุงเยอาจจีเรื่องเป็ดตัวเองก็ท่าบ่าเรื่องประเภทนี้เมนจานสอดหน้าบ่ามันดังเจชื่อมวยหน้ามันชื่อมวยนานุไลแค่ข้าท่าสมบัติมาโมนิเชียนุเสียเมทอมรอยยุนไปเชื่อตุกเจ็ดในคราบประทาระบาดตีโมงจะจนโรงกลัวในเย่ไว้มันบานก็เมียนตีเฮียนยุ่นเรียมเฟี้ยนกรบจรอกพระธาสบายตีมงผู้กายเล่นกับเขานะเพื่อจะคลายอาควางเชียวเชียวแต่ตามเป็ดเสืออังเจอปกรยุ่นรูปปณิยกรรมระบบกรองฮานอยตัวอาควางนึกกององกระดับคลังคลาระบบเวียนนุ่งใส่ได้กีธาผมโดยจะยืนเคยหนุ่มไล่ตัวอันนี้คลายนองแวงนุ่งคลังนะตัวเมียนกองกำลังเรียกลาประอังดาวเตาใบเมินเนี่ยพามันดังเจ็บบางตัวเลยนี่พินาเด้บางยมเลยจองสลับเลยอยู่เตามันดังเจ็บชื่อใส่มันชื่อใส่พองแต่ได้เจ็บสลับท่ายวนเวลุกโจสกไม้ตั้งแต่ปีขนองแวงตัวนึงก็อาจจะเรื่องตะกู้ปิจารณาพองถึงดังท่ายุ่นบางมันเอาขนมแหวนขม้าตั้งแต่ปีสมัยใจเจตาปีคือปีชนามาปันประมวยร้อยมาเพย์น้องมาเมล่ะ
ปัญหาเวลาต้องท่ามนุษย์โกงกัดมายุ่นไอ้บางเจือเวียนเชียนยุ่นการเชียงเชียงคลายไอ้ตัวสังเกตเคยค่ะผูกมายกัดยุ่นเรื่องอะไรจะข้องตีผูกมายกัดเจนเรียนมโนสัญญาตนาต่อทางยุ่นเชียงทางขมายอาจจะมาปีอภิวดายุ่นบ่าวเวียอับรุ่มเอาเมืองเงี้ยขมายมากลางสปีโต้ท้องที่โกนเจนคือขมายกัดเจนจานแต่เกียร์ขมายเสียงขมายต่อเตี้ยต้องบรรจุผู้โกนเจนไปโดนขมายกลางเนี่ยนะประมาณเกียร์มาโรยเนี่ยได้ขณะดาวเมียนยุ่นไปโดนขมายนึงแต่โตมาขย่อมแต่มันเนี่ยกวดมาพิการนาดาไอ้มันดังเจมเมนด้วยมันเมนของเต้ย่อมได้จัดตุกธาเจเนชนาฮาจีดดับสเตอร์ดังดับจิโกนจ่าเจนย่อมกระดาจัดสมใจปนอกเต้มันบานจังนึกอู้ธาครัวนึงก็จะจ่าเจนไอ้หนึ่งเจได้นอร่าแล้วธากรมข้าวธาเนี่ยน่าจะเอาไว้ในเชื่อมเชื่อเอาไว้สมเอาแต่สารขมาตะกูแต่รับทุกท่าจีขมายประสาเชียงหาขมายมรอได้เวทาเวียจีขมายแต่บ่ายจะตัวโจเจงยวนตัววิญญาณโลกอเลฮันโดรกอนซาเลสเดวิดสันหรืออเล็กซานเดียเอสปาโญกับอังเกรคือมาได้อังเกรแล้วเพียงเชื่อมโจขมายคลองครวนตะติดตัวซะกัดเฮากัมพูชีท่าเจียประเทศบอกกัดอันติงมั่งเฮ้ยบางช่วยการเตี้ยปฏิฐานเราสกขมาเชียงปฏิฐานเราประเทศกำนาประบอกรุ่นเดียวของอันเล็กในองค์การเมตตากรรมพิเชียบันเตาอากุมรอกควางจับหายบันไดเจงปีประเทศการปีดามชั้นปีปันดับรังอันเดริชางเป็นเจียยวนรู้ไหมเวียมันอายตุกอันเล็กอายนาวอัมรุมลึกเวียธาดูเวียนี่อายให้แต่บางบ่มพรางปฏิฐานขมาเจติแซงดำบันจะระลงซึ่งอะไรแต่สัตว์ไก่นี่อะไรนอกจากบรรทออาการมาพิษกาเปียปาริธานขมายโดยการบ่ออากาศมุกมวดดอแซงกลุ่มร่อหรือบ่อปูอาอกงาดาวบ่มพลังคนเทียนธรรมเจียหรือบ่อกัมพูชีบ้างอารมณ์ยังยังมีนักตาดีที่กรุบกรับอ่านเราเหมือนประมาณไงจีก่อนหนึ่งดาวคูกน้ำสีปีในปรณะเพียรหรือการฝึกคิดและรูปโลกบรรยากาศไรหมายขมายเยอะคูกเลียดโยกออกการนี่เราแปลงฝึกปฏิวัติด้วยรุมรุมตัวมนุษย์อย่างไรแต่ฝึกรวนเกี่ยวกับบางไซน์ตัวอาตันโตปิอานอยดาริเตจิปรัชชาและคือมนุษย์มันแมนวังเตจิปรัชชาเนี่ยเนี่ยปฏิวัติขมารวมจำโอกาสเงือบลางประชังหนึ่งกรมอาควางกรมกนาปะซีพีพีได้เจกนาปะคอมมินิได้ยุ่นบานบังการสำหรับเกชาบำบังกายไอ้พวกกลมนี้ยวนเป็นข่าวถึงซอถึงขมาวก็เต้นตัดงานนี้มาจุงเวงครัวหนักขวานเจติแซงมาจุงเวงเสียงเบาเวียเราปัสสาวะเสียยวนแต่สดใจประดับดาวอาวุธสตรีมไอ้ปัวเวียก็หนีเยยวนลองลางเอ็ดเงยเยิ้มโนนาจังอ้อสายสายลือแต่สมเด็จยวนตาบองโอนขมานะไอ้ช่วยจุงริงสถานการณ์ปัจจุบันนี้ไอ้ชาแช่หลังกำไรอากาศที่ปฏิวัติบางดาวเสียสาธารณบ้านดาวิชีนาบ่าตัวนี้เกี่ยวกับท่าปูยวนตามกระทรวงมันตีหนึ่งสถาบันเรียนเนี่ยดาวสมัยตรงปีแม่กระไรที่เฮาท่าชิมิงกาเวียดนามนู้นมาร้อยสเตอร์ตาจังมาร้อยคือเชี่ยปูโกนยวนการนสรคไม้สมัยสังคมหายดาวบันเกิลบรรจุนรับกระทรวงยวนวิ่งกาปีสมัยสาธารณรัฐหนึ่งสมัยขมายกระห้องตัวนี้แกยวนพองแกขมายพองหายก็เมียนตึกเจ็บออกขมายจะตีบมพอดรกน้องสมัยตั้งปีตั้งใบนุ้งตัวเวียเติมขมายเรืออ่างเพื่อบาปอย่างเอ็ดประในสักไงตัวยวนพอตั้งนี้มันคลายตัวเจ็บขมายเป็นตีหายเมียนชวกขมายเย่ขมายรอลอายุเจียประท้อมก็ประมาณเจียหกสิบปลายแล้วตัวนี้คือเจียเนี่ยคือโครงการปิจิบะทั้งยังเทศอาควางบางจุมรุ่งไอ้โกนกล่าวข้าวระบเวียหลังเขียนเนื้อดำสนัยกายบุญกายเนื้อบุญนึงกับชักกำมือหายไปชนะอาคไนต์หนึ่งเชียวดำสนัยเนื้อกายปิ่งสมาแต่เมียนอายุเคร่งใจจิตติมพอดคืออายุเติร์ตายหนึ่งสายสับฉน้ำปนอกเมนเตนไอ้
មេតតស្កាយពេញស្មាដែលមានអាយុក្មេងខ្ចីមិនមែនជារឿងចម្លែកអ្វីទេគឺនៅក្នុងសម័យសង្គ្រាមលោកលើកទី2មានទាហានអាមេរិកកាំងដែលជាឧត្តមសេនីយ៍ស្កាយ4អាយុក្រោម40ជាច្រើនអ្នកបាទខ្ញុំជម្រាបឈ្មោះទៅរបស់នាងក៏មិនដឹងជាយកទៅធ្វើអ្វីបាទហើយមានបាទអាយុ38ឆ្នាំស្កាយ4ដែរក៏ប៉ុន្តែគេជាអ្នកចម្បាំងបាទអ្នកទាំងនោះបានទទួលកិត្តិយសពីការប្រយុទ្ធតស៊ូលើសមរភូមិក្តៅដោយផ្ទាល់ហើយបានបង្ហាញថាគេមានសមត្ថភាពសមនឹងកិត្តិយសដ៏ខ្ពង់ខ្ពស់នេះតរតាអាខ្នែតរបស់អាខ្វាងបនសាក់វាឡើងតាមជើងខោព្រោះអាអូវក្រៅខោរបស់វាជាអ្នកដំឡើងហើយតាមបញ្ជារបស់ពួកអាយួនហាណូយជើងចាំមើលតើទៅទៀតមើលថាតើកម្ពុជានឹងបានអាហ៊ុនម៉ាណែតនេះមកជាមេដឹកនាំកំពូលដែរឬក៏អត់ចាំមើលបាទអរលោកញ៉ាងជាទីមេត្រីខ្ញុំសូមរំលឹកថានឹងមានបុណ្យខួប2ឆ្នាំជូនលោកបណ្ឌិតកានលីគឺប្រជាជនខ្មែរទាំងអស់ដែលរស់នៅទីក្រុង Long Beach រដ្ឋ California នៃសហរដ្ឋអាមេរិកបានមូលមតិគ្នាជាឯកច្ឆន្ទអានឹងប្រកបធ្វើនៅបុណ្យខួប2ឆ្នាំដើម្បីឧទ្ទិសកុសលជូនចំពោះលោកបណ្ឌិតកានលីដែលបានទទួលមរណភាពអស់រយៈកាល2ឆ្នាំកន្លងទៅអាស្រ័យបានជាវាផលនេះបាទខ្ញុំកំពុងតែអានចិត្តបានតែបញ្ជូនមកខ្ញុំដោយលោកបណ្ឌិតបៅបាជាប្រធានរបស់មូលនិធិកាមលីបាទសូមគោរពអញ្ជើញញាតិមិត្តជិតឆ្ងាយទាំងអស់ឲ្យចូលរួមក្នុងកម្មវិធីបុណ្យនេះឲ្យបានគ្រប់គ្រប់គ្នានិងទទួលយកនៅផលលានិសងរៀងរៀងខ្លួនចុះបាទកម្មវិធីនេះដូចនេះថ្ងៃអាទិត្យ1600ខែបឋមសាទឆ្នាំចសម្រាប់ពិសាពុទ្ធសករាជ2562ត្រូវនៅថ្ងៃទី8ខែកក្កដាបាទថ្ងៃទី8គឺមកទៀត6ថ្ងៃទៀតប៉ុណ្ណោះនៅម៉ោង10ព្រឹកនមស្ការព្រះរតនត្រ័យសមាទានសិលនិមន្តព្រះសង្ឃសម្រាប់ព្រះបរិត្តសម្ដែងធម៌ទេសនានិងពិធីរដ្ឋបាលរួចក៏វេបត្តាប្រគេនដល់ព្រះសង្ឃជាកិច្ចបញ្ចប់តាមវិធីបុណ្យអ្នកតាមបុណ្យគឺពុទ្ធបរិស័ទដែលរស់នៅសហរដ្ឋអាមេរិកជិតឆ្ងាយទាំងអស់ពិធីបុណ្យនេះប្រកធ្វើនៅក្នុងវត្តខេមរៈពុទ្ធការាមលេខ2100 West Willow Street Long Beach California 9810ហើយអ្នកអាចទូរស័ព្ទទៅសួរក្តីលម្អិតពីពិធីបុណ្យនេះបានតាមរយៈទូរស័ព្ទលេខ562 472 8819សូមអរគុណនិងសូមអរគុណបាទដល់ពេលហើយដែលខ្មែរក្នុងស្រុកទៅតែក្រៅឡើងព្រោះលេងត្រាំឲ្យគេធ្វើបាបឲ្យគេជិះជាន់ឲ្យគេវាយដំត្រាំធាក់ឲ្យគេចាប់ដាក់គុកឲ្យគេបាញ់សម្លាប់ទៀតហើយបាទអ្នកដែលនៅរស់ទៅតែក្រៅឡើងមានទេសិទ្ធរបស់អ្នកអ្នកដែលត្រូវសម្លាប់ក៏ត្រូវបញ្ជូនវិញ្ញាណអំតាមលោកពួកអាជីវកម្មដល់ពេលហើយដែលបងប្អូនយើងកើតមកជាមនុស្សស្រាប់តែម្ដងនោះទេចូលគំនៅឲ្យពួកអ្នកមានអំណាចវាសម្រាប់យើងដោយឥតប្រឆាំងតវ៉ានោះត្រូវឡើងបងប្អូនមុនដើរនឹងមិនអាចក្រៅបានបាទខ្មែរនៅក្រៅស្រុកក៏នៅព្យាយាមធ្វើគ្រប់ដាក់យ៉ាងតាមសមត្ថភាពរបស់យើងតែដែលសំខាន់គឺបងប្អូននៅក្នុងស្រុកក្រៅឡើងតាមមិនក្រៅទេក៏អត់ប្រទេសអស់ជាដែរម្ចាស់ខ្លៃកូនចៅបានអ្វីនៅព្រោះជាកញ្ចែយួនវាមិនសบายប្រមាណទេលោកម្ចាស់ពុនចានគឺជាជនផ្ដាច់ការហើយជនផ្ដាច់ការអាចធ្វើបាបយើងបានព្រោះយើងបណ្ដោយឲ្យវាធ្វើអញ្ចឹងបាទពុនចានវាមានដៃទីជើងទីខ្លួនមួយពជាទីហើយភ្នែកហ្នឹងក៏តែមួយទៅទៀតដូច្នេះវាចាញ់យើងហើយតែមិនដឹកបានជាយើងបណ្ដោយឲ្យវាជិះចិនយើងវាជិះចិនយើងបានមកពីយើងបណ្ដោយវាបាទតែបណ្ដោយអាចនពីការជិះចិនយើងអន់មែនទេដើម្បីទប់ទល់ប្រឆាំងវាយើងត្រូវឈប់ឆ្លោះគ្នាទៅចាប់ដៃគ្នាក្រោកឡើងស្ដារមេដាកម្ពុជាយើងវិញខ្ញុំមិនដឹងជាស្រ័យដល់ណាទៀតទេបានឮដល់លោកអ្នកនាងនោះលឿនឲ្យធ្វើអីខ្លះទៅលោកម្ចាស់ហើយលោកនេះទីមត្រីមានគេសួរខ្ញុំថាហេតុអ្វីបានជាពួកសៀមវាហៅយើងប៉ះថាខ្មែនប៉ះថាខំប៉ះថាខ្មែនគឺខំប
จิตชนเชียแต่มุ่ยกล้าตาเม้นคือขมาสับไงรีไอคอมจิตขมาโบราณขมาโกตาคอมนึงเปียเวยมาพินาไปเชื่อมันเม้นยันเนี่ยได้ยินเป็นเรื่องใดเด้จำบันพระเนี่ยจะสู้เต้าอาธาเอาเต้าสู้อาบันดึกตกตู้ประเทียนเจจะบันดึกสุพีขมาโนวิเป็นการวิอาจดังมาตาปีเชื่อมเราเรียนเชื่อมครับเรียนอัศว์คอมอัศว์มูมาอาวัจนานุกรองสมดัชก็เรียนอธิบายดิฉันนะคอมคือขมาน้องโบราณสมัยเปรียงเย่ไอ้คอมก็จะชั่วอัศว์ขมาแบบมุ้ยคืออัศว์ท้องกัดจุงปิจารณ์ปลาจ่าหนึ่งสลับรถถ้าเชื่อมบานประเทศเคยอัศว์บอดอรบอลโลกบันเด็กวิชาตรานเนย้อนลงไปประพุกในเปียธาคอมหนึ่งกระเม้นไอ้มระบาลุนเนียงเป็นประกันเทสมเจริญสดับดูต่อเติมว่าจนเจ็ดขมาบานเราจนเชียดจิตค้างเอาดำไรค้าเชียดจนเจ็ดมุ้ยแต่ทรัพย์เยี่ยมจ้างในแผ่นใดสวรรค์ภูมิน้องคณะดาโดนตาระบอกลุ้นเชียอันต้าประเวการได้เวทดำไรอย่างขั้วดิฉันมันดามาปีนเลิกคุ้มเพียในอาเซียคเนดานโกเกบานโรเคิลในศาสนาวัปปะทอระบบบุปการีในประเทศจีนขมาอย่างจันเลิศลุกอาจจะเพียบมือจีนการชลอมันจังตามระยะเอตโปลเลวิไซเทศาสตร์ต่อไปนี้สมเนียนสมรับจึงเนื้อศาสนาเรื่องวิไซวิจัดศิลปะและเมียนสาระสำคัญสำหรับการสวายย้อนปีขมาน้องดำเนินการในประวัติศาสตร์และเมียนไปจำนาเราอยู่ล้วงยังกับบานดังได้ทาจนเจ็ดขมาเราจนเจ็ดไทยหาวท้าขอมหรือขมิ้นแต่จีจีดวันถูกเนียมถ้าเพียงขอมในขมิ้นเมียนประพบเจงปีนาเมายังเมียนพัฒน์ตั้งอย่างติดประกันหน้าทาจนเจ็ดโมนหนึ่งภูมิเอโนประเทศภูมิเอประโดยจีจนเจ็ดไทยในประเทศไทยปัจจุบันพร้อมแจงจนเจ็ดลาวและแคทน้องอมโบแต่มุยโอเคเฮาขมาท้าขอมตั้งแต่ปีสัตวัตที่ดับตีดับใบหม่อมแหลกอันเป็นยะเป็นเรื่องจะป้องสาวดาชมอวิเมียนกาว The Glass Cattle Chronicle ได้ทั้งโลกเมียนกาปิโกรณีอันปีกาเยี่ยงต่อการกว้าใส่รังกาในเปรอองมาจากตามลิมและเตาเชียเป็นเรื่องจะบดอรบประบาทใช้วรมันที่ปรมปียังไอ้ดังทาชนเชียภูมิก็โดยเชียชนเชียไทยเนี่ยกำหนดไม่เฮาชนเชียขมาทากล่าวตรงนี้ขมากล่าวหรือกลุ่มตั้งปีโบราณกาลมาเรียกชนเชียมอนวิ้งแต่ทัดน้องอมโบมอนขมาโนพวกเก๋ก็เฮาชนเชียขมาทากล่าวได้ปกติก็จะใส่เมื่อเชียน้องไอจะซาดดายก็คือขนมจำบังดอกท้องมวยหรือเวียงชนเชียขมาหนึ่งภูมิเราตีกรองเตกูหรือบายกูกับภูมิเฮากองเต่าขมาท้าจนเจียดกรองนี่คือเรื่องมวยดาบานจารักปัตราตุกนกน้องประเทศกองสวัสดาดีเมียนกาได้คือขนมปาริบันนี่เฮาดาจนเจียดซีนลาวดาร่วมเชียนจั่วที่มวยขมีตั้งชั่วเอาขมาท้าขอมดูขมีดาวนิรุตสาสมกับสมกับทานในปีนี้เปลี่ยนกล้ามหรือขอมจากการเชิงปีซับขมากล้ามแต่สมดาวอาจนเจ็ดขมากล้ามและทัดเนื้อมาคางซีดในจูบนุ่มดองไรเนื้อคางข้างในทางกล้ามในจูบนุ่มดองไรโป้คือเนื้อตามเบลสมนิษในประเทศกัมพูชีสอบงานนี้ตอนที่เราจะได้จะเจ็ดขมาเนื้อแขนและกุริจิสมาสรันบริรัมรวมเองแต่ตั้งครูนธาปุกเกจิขมาเลือกให้ขมาเนื้อเกลือริจิณาจักรกัมพูชีสอบท้ายจิขมาเกล้ามตัวเองเมียนในธาปุกเกจคือจิขมาจะรอนเล่าเลือกวงริบและกุริจิสมาตามติดเต้าสถานที่นี้ก็มันเข้าเนื้อประมาณได้เท่านั้นสถานที่ในชนชีพหมายกล้ามในรอนเราประเทศเวียดนามสกไนแต่เฉียดแบนได้สมดอหรือเวียวตุมีดมายางเวียงจีดการได้ประชาชนขมายเฮาสหกุมขมายดามเถียติดและรอนเราตามลำบันฝงเรียบไรล้มเฉียดไข่ตัวแจ๊สตรงไตรรัตนาพิริจดามตาขมายเลือกก็มันเปล่าทั่วเอาเยอะเงื่อนนอได้สังขารจึงได้มาเปียกหอมและการเชิงจะเปียกกล้ามคือจะเปียกบ่มปุ้ยจะเปียกขมายกล้ามและติดติดให้ได้จะช่วยในประเทศชนขมายและรอนเอาทางเลือกวงเรียบและตัวเรียบเป็นขมายทางกล้ามในวงเรียบ
ทางเราตามเรียลตุ่มเนียดในดองตุ่มเล่เจ้าประยาและตามลุ่มเนื้อดาวจนจีดซีนหรือไทยเรียเปียคเมนริงคือการเช่นพิสัตมาขนมวัยกรไทยตุ่มเนียนเพียงอาจจะสะเซตรูตรเซตีเติร์กแก่อ่านใจตุ่มเนียนคเมนสมกับสมเกลของได้ตาเปียคองหรือคเมนกับบางจนจีดซีนหรือไทยเป็นในยุ้งตั้งแต่ปีสมัยวัดปทบายอนโรดมาดาวสกไงนี้ในสัปนี้หนึ่งบ้านกายปราตีดังนี้ลอยเคยทาเปียพร้อมปิดเกียร์เหมือนเราบ้านบังการล้างรายการบ่มปลุยในสัปทั้งปีคือเปียขมาหนึ่งม้วนเกียร์ได้ขาดเอาลุงนิ่งมันจะสนับจิตีกระดบรับอ่านทั้งนี้ยอมหนึ่งจูบจมูกหนึ่งดมน้ำกรมหุ่นกูพลังต้องเม่แบบต้องเม่ใส่แปลนสำรับกลุ่มโรมไรองโกรายเยอะแล้วรัฐนอร์ทแคโรไลนาเยนเตนรักกรมอาเจสมาชิกตอนช่วงนึงซ้อมเอาสีกายสมรูคล้องแต่เปียปอนหนึ่งเฟสวันดมะกาวตีมวยในกลุ่มโรมรายเยอะกลุ่มหุ้มร้อยดับรัมเอเกอร์สเกจหรือกลุ่มนูเปลี่ยนและเกบานกู้มาเอาเมื่อแล้วมันต้นจิตติจึงเจ็ดรบก่อนยืนก็หากดูจีดาวสาระสำคัญตายตัวเลือได้ดานุ่มเร็วบางใจเกี่ยวโลโต้โต้สำรับใจชุ่มสมาชิกจำบางตุลทรัพย์ตะบุญโยปรับมาจากกรมหุ้นกูพลองธาไปตาสมาชิกเมียนเป็นประมาณเนี่ยเทได้ปรัชนาจองบอกสางสองเสียหรือมาผ่าพิวัตรหรือได้บริหารโกนุยังใจตายมุ้ยจำนวนเส้นหรือประมาณเกี่ยห้าทรัพย์ตัวมาโรยโลกันนั้นบางหายอันหนึ่งดาวกายโยเจตุกดักตลอดเตดได้6ปีเอเกอร์ในมาเชียมันดอลวัปทอนุวิงคือจังอาเกบังฮานจำนึกหน้าหนึ่งเกียร์สำนองเอาไว้เอาชนะด้วยไอ้คนนั้นมีวัดนุ่มโกวัดมันเตยลงเว้ยนั้นสำนองเรโรงเซนเซนเตียดเรียนสาระมันตีมันตีหัดสมาธิกรรมฐานตาหมาสรับเรียโจลน้องสมรองจีโกบุระหรือจีคลาวเสียทมละหนึ่งละบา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 นรับประพออย่างนักย่อมกันหนึ่งนอกเรียอาจูนลงในเนื้อสัตว์เก็บไปกล้อยคราวนี้ย่อมก็หนึ่งชั่วเป็นเจ้าอัมพีดำไรในการฝึกพลังหนึ่งต้องอ่อนหนึ่งกันมาดองตรงแต่งเปรวิเลียกำนัดแต่พลังนี่เปรุ่ยแต่เปรหน้าหรือสัตว์ให้หนึ่งกาบะเวงภูมิฐานอยากจะดัดโตโปกราฟิกเซเวนุนอาคุณกาวอัลฮุมานดังนั้นจะได้บ่าบางเอกาปรุยบรมปีสมาชิกคลาธาเยิ้งหนึ่งบานลุยปีหน้าโยมออกสางซ่องอันยางเตี้ยเยิ้งหนึ่งสางซ่องเอาไว้เตี้ยจนเห็นลำบงเมียนเม็ดยังคลาสนาเอาสางหวัดรอบอกโอนขมาเมียนสะเทียคลังคลาตาหน้าเยลีเยกิกาสร้างวัดว่ารานุ่งจำบานคลายกับสุธาวัดนุ่งยืนเมียนจานาหายเราเน้นยืนมาสร้างซ้องเคลื่องวัดตะพอขมาเราเมื่อตาตุบานรู้เหมือนบานจำท่าตุบานว่ายืนตัวรุ่ยเรียลุยกะทาวิกาสำหรับสร้างก็เมียนดีที่สวายโรคสร้างดีที่นาได้เมียนแต่งกาเรยองเกียร์แต่งกาทั่วบนกาแต่งกาส้มปีมหาเศรษฐีกาหน้าส้มปีกระซูงรัฐบาลเตะจังงามุยยังระบอบรัฐยังระบอบสหพันธ์หรือมุยต่ออเมริกาใช่มอลตีเสนียที่กองกองกันมาดอเรียสำคัญเราหนึ่งกาสนาโรงบอลยืนและแต่ยืนแจกนาหรอที่ยอดรอตามยืนที่ช่วยยืนเผื่อเรื่องหนึ่งจำยืนเกิดเราเป็นประทิษฐ์แต่ด้วยช่วงจุมเรียกการดองหายค่ะดำไปเอาจับตามเพื่อไปบ้านจุ่มเงินลำบงก็ยังเติมเงินคล่องเงินการอันยากปีรัดเอาสางซ่องจุ่มเงินคล่องมาหมุนเกย์ว่ะเงินคล่องไอ้ลุงเนี้ยได้ปรัชนาจังซ่องเสียก็อาจช่วยมาซ่องเสียบ้านลุงเนี้ยได้ปรัชนาจังดักตุนอภิวัตตึกใดแรงโก้ก็อาจจับดามเพื่อบ้านต้องไปจุ่มเงินเนี้ยน้องมาเชียร์มันดอลปัตตานีนวิ้งยังก็นังฟื้นการสร้างซ่องบรรดาบรรดาเติมของได้แล้วยังจับด้ามปีกาสร้างซ่องวัดหนุ่มเอ้ยช่องเกินจะมูชีนึงยังก็นังสวายโรคทาปีกาหมอบสร้างซาลมหาสรับสำหรับประกอบพิธีเซิงเซ่หนึ่งสำหรับเอาไปจูบบ่าจูบสำหรับพิธีเรียบอาเปียพิเปียหรือประพิธีเอาไว้เซิงเซ่หลังละป้าชมโซมอยโลกแน่นี้ได้ปรัชนาช่วยจะจมุ่ยมาบริยังโกบานเล็ก
South Chicken Road, Rowland, North Carolina, មកប្រឡាយណាមកផៃសំដីបីបែបបីបាទទៅនាងដែលមានបញ្ហារឿងឈ្មោះក្នុងបញ្ជីសមាជិករបស់យើងរបស់រៃអង្គររោគមិនឃើញឬក៏មានអ្វីខុសឆ្គងយ៉ាងណានោះសូមជួយចាត់តោមកខ្ញុំបាទបាទខ្ញុំនឹងជួយចាត់ការជូន College 500 ជាជំនួយ 7786 86ប្រាំបីអរគុណបាទអរគុណហើយក៏សូមអេវ៉ាន់ក៏ប៉ុណ្ណេះព្រាបព្រាឬលំអង